하, 별 진짜 많다. 별들아, 너희들은 내 마음 알지? 이 가슴속에 얼마나 멋진 꿈이 있는지. 꿈을 꿀 수 있다는 건 아직 희망이 있다는 얘기 아니겠어? 난 절대 포기하지 않을 거야. 야, 뭐해. 빨리 와. 야, 야. 내려와, 뭐. 싫어, 싫어. 싫어, 싫어? 또 꾀하지 마, 어? 엄마! 엄마! 나를 다 주워도 부족한 널 사랑한다는 이유는 없나? 아프게 했다면 용서해줘 난 이제 널 위해 살 거야